আর্টিকেল 350A implementation নিয়া আজি যে সত্যাগ্রহ, হাঙ্গার স্ট্রাইক, শিলচর মাটিত এতা ডাহানি অসে, যে বিহার গিরিগিথানি, মহাসভার বারাত ওয়ার্কিং প্রেসিডেন্ট অনিল রাজকুমার, সাধারণ সম্পাদক গোপীদাস সিংহ সহ গণসংগ্রাম পরিষদ, ছাত্র সংস্থা বারো আর আর সংগঠনর সত্যাগ্রহ হাঙ্গার স্ট্রাইক এহাত মাঝে। গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে medium of instruction, শিক্ষার মাধ্যম হিসাবে অসম সরকারে কড়া করে চালু করানির দাবি থইয়া আজিকার এই হাঙ্গার স্ট্রাইক এহান, সত্যাগ্রহ এহান। অসম সরকারে এতা ফিল না করিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর বহু দীর্ঘদিনর দাবি এহান পূরণ করানি থকইব। বিষ্ণুপ্রিয়া মণিপুরী ভাষায় শৌরে শিক্ষাদান পেইতারা। বিষ্ণুপ্রিয়া মণিপুরী ভাষায় 149গো অসম সরকারে শিক্ষক দেসে, ল্যাঙ্গুয়েজ টিচার দেসে। তা সত্ত্বেও এই বিষ্ণুপ্রিয়া মণিপুরী ভাষা medium of instruction, যে শিক্ষার মাধ্যম হিসেবে যে স্বীকৃতি আহান দেসে, দেনা আজিকেও বাকি থাসে। এহান এতা না ফিল করিয়া কড়া করে জাত এহানর ভাষাহানর সম্মান করিয়া কড়া করে এই medium of instruction, শিক্ষার মাধ্যম হিসাবে স্বীকৃতি দান দেনার কা বুলিয়া অসম সরকাররে এ সত্যাগ্রহ, এ হাঙ্গার স্ট্রাইক জানানি অর গিরিগিথানি। লগে বিষ্ণুপ্রিয়া মণিপুরী জাতর দীর্ঘদিনর যেহান দাবিহান, সেন্ট্রাল OBC দাবিহান, ওহানর যে পূরণ না অয়া আছে, যেহান ডিসেম্বরর ভিতরে এই জাতর সেন্ট্রাল OBC দাবিহান পূরণ করানিকা এ সত্যাগ্রহর মাধ্যমে অসম সরকার তথা ভারত সরকাররে জানানি অর। আরতা সময় না মাং করিয়া, আরতা না ফিল করিয়া, ত্বরা করে যাতে এ দাবিহানি পূরণ করানি, এহানি করি আজিকার এ সত্যাগ্রহর মাধ্যমে অসম সরকাররে বা ভারত সরকাররে জানিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজ এর মাঝে বহেছি। এই ক্ষুদিরাম বসু মূর্তির তলে, বেলদৈহার আমার ইমাইন্দল, আমার জেঠা খুড়া, বেইবুনি হাবিয়ানে মা পুলিশিগা, জাত এহানর বানা পেয়া, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানর নিংকরিয়া, এহান অসম সরকারে ত্বরা করে নিজর বারাত তাকেই কারিয়া ত্বরা করে এ স্বীকৃতিহান প্রদান করানিকা বুলিয়া এই সত্যাগ্রহর মাধ্যমে জানানি অর গিরিগিথানি। করতে হবে, করতে হবে।